อุ๋งอิ๋ง เสิร์ฟความสุข วันหยุดมาลัยครึ่งแสน สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ มาพ้อกันอีกแล้วครับผม กับช่องไทยซีเกตชาแนล คลิปนี้สิมาเว้าฮอดจอดถึงครับ หล้าน้อยอุ๋งอิ๋ง เอาความดังความปังของหล้าน้อยอุ๋งอิ๋งเนี่ย กระแสนิยมของหล้าน้อยอุ๋งอิ๋ง มาเว้ามาจากับมิตรหมอแคน แฟนหมอลำกันในคลิปนี้ครับ หล้าน้อยอุ๋งอิ๋งเป็นศิลปินที่ เว้าง่ายๆ ครับ เป็นดาวรุ่งพุ่งแรง แซงทางโค้ง แทรกซึมไปทุกพื้นที่ การันตีความสุข ความม่วน ความซื่น ที่หล้าน้อยอุ๋งอิ๋งนำมาฝากแฟนคลับ เอฟซี หลายๆ หม่องหลายๆ บ่อน วันหยุดแต่อุ๋งอิ๋งบ่เคยได้หยุดครับ บ่เคยได้หยุดหยังครับ บ่เคยได้หยุดเสิร์ฟความสุขให้กับมิตรหมอแคน แฟนหมอลำ ซุ่มซ้อมเนาะ ร้องเพลงใหม่ๆ ที่เฮาบ่เคยได้ยินมาก่อน เป็นเพลงหมอลำเก่าๆ มีโค้ช นั่นก็คือแม่น้อย เป็นผู้คัดเลือกผลงานเพลงไว้ให้หล้าน้อยอุ๋งอิ๋งนี่ได้หัดร้อง ได้หัดลำ มื้อคืนนี้ครับ ไลฟ์สดกว่า 2 ชั่วโมง สำหรับหล้าน้อยอุ๋งอิ๋ง เสิร์ฟความสุขให้กับมิตรหมอแคน แฟนหมอลำ ส่งกำลังใจให้ทหารผู้อยู่ชายแดน เต็มอิ่มไปกับผู้ได้เบิ่ง ผู้ได้แยง ร่วมกับไผครับ เสี่ยนนท์ หรือว่าพ่อนนท์ หล้าน้อยอุ๋งอิ๋ง ตามภาพนี้เลยครับพี่น้อง นี่ล่ะความสุขของหล้าน้อยอุ๋งอิ๋งครับ สร้างความสุขให้กับมิตรหมอแคน แฟนหมอลำอย่างต่อเนื่อง สร้างความหยังครับ สร้างความม่วนซื่น บ่เคยได้สร้างความเศร้าให้กับมิตรหมอแคน แฟนหมอลำ ผู้ใดเบิ่งหล้าน้อยอุ๋งอิ๋ง ติดตามหล้าน้อยอุ๋งอิ๋งแล้วเศร้านี่ ผู้นั้นไปเช็คสุขภาพเลยครับ เพราะว่าหล้าน้อยอุ๋งอิ๋งนี่มีแต่ความม่วนซื่น มีแต่เสียงหัวเราะ มีแต่รอยยิ้ม แฟนคลับ เอฟซี นี่โอนมาลัยมาให้ออนไลน์นี่ ครึ่งแสน บ่ธรรมดาครับ ครึ่งแสนสิคล้องมื้อใด พี่น้องมิตรหมอแคน แฟนหมอลำก็ติดตาม ว่าหล้าน้อยอุ๋งอิ๋งจะทำมาลัยคล้องวันไหน จะเป็นวันพิเศษหรือบ่ ที่สิไปขึ้นรับเชิญบนเวทีสาวน้อยลำเพลินโชว์นี่ วันที่ 24 นี่ มื้ออื่นนี่ สิเป็นมื้อนั้น มื้ออื่นหรือบ่ หรือจะคล้องมื้อนี้ แต่หล้าน้อยอุ๋งอิ๋งนี่มีมาลัยซุมื้ออยู่แล้วครับ มีน้อยมีหลายก็มีซุมื้อ สำหรับมาลัยหล้าน้อยอุ๋งอิ๋ง สมกับที่เพจชื่อดังอย่างข่าวลูกทุ่งเพิ่นขึ้นไว้ว่า ขึ้นเว้าฮอดจอดถึงหล้าน้อยอุ๋งอิ๋ง ตามที่ผมเว้าไปในคลิปก่อนหน้านี้เนาะ ก็คือคนพิเศษจริงๆ ถ้าบ่แม่นคนพิเศษ เฮ็ดบ่ได้ครับแบบนี้ ภาพความสุขความม่วนซื่นเพิ่นนี่ครับนี่ รอยยิ้มแย้มแจ่มใส กับพ่อนนท์เพิ่นเนาะ พ่อนนท์ก็เป็นทั้งแดนเซอร์ เป็นทั้งนักดนตรี เป็นทั้งหยังครับ มือมิก คือควบคุมอยู่เบื้องหลังของลูกซุอย่าง ให้แต่ลูกบอกให้เฮ็ดว่าซั่นเถาะ พร้อมที่สิซัพพอร์ต พร้อมที่อยู่เคียงข้างลูกอยู่ตลอด นี่คือความสุขครับ เสี่ยนนท์ก็ถือว่าเป็นหยังครับ เป็นผู้ที่ได้รับโอกาสเนาะ ได้รับโอกาสจากผู้เป็นพ่อ พ่อหล้าน้อยอุ๋งอิ๋งอย่างบอสโจ หรือว่าเสี่ยวนี่ละ ให้ ให้มาร่วมการร่วมงาน แล้วก็เปิดช่องทางทำมาหากินให้อีกหนึ่งช่องทาง พาตั้งแต่หล้าน้อยอุ๋งอิ๋งเข้ามานี่ ช่องทางทางนี้ก็เป็นอีกช่องทางหนึ่งครับ ที่สร้างรายได้เป็นกอบเป็นกำให้กับเสี่ยนนท์ ดังนั้นครับ สิ่งที่เพิ่นตอบแทนให้หล้าน้อยอุ๋งอิ๋ง ในโอกาสต่างๆ เพิ่นทุ่มเทแฮงกายแฮงใจให้เต็มที่ครับ ทุ่มเทให้เต็มร้อย หรือว่าเกินร้อยก็ว่าได้ เช่นเดียวกันกับหล้าน้อยอุ๋งอิ๋งที่ทุ่มเทให้กับการกับงานเนาะ บ่มีถอด บ่มีท้อ บ่มีถอย บ่ว่าสิเจออุปสรรคหยังต่างๆ ก็ตาม ดังที่หล้าน้อยอุ๋งอิ๋งได้เว้าไว้ตั้งแต่อายุ 16 ปี สิพ้อหยังก็ตาม หล้าก็สิอยู่เคียงข้างพ่อโจ พี่น้องมิตรหมอแคนแฟนหมอลำจำได้บ่น้อ ย้อนไปเบิ่งครับ เมื่อ 16 ปี อายุ 16 ปีได้ บ่แม่น 16 ปีที่แล้ว ตอนเข้ามาใหม่ๆ น่ะ มีกระแสว่าหล้าน้อยอุ๋งอิ๋งนี่กำลังโด่ง กำลังเด่น กำลังดังอะ ในช่วงนั้นเนาะ กำลังมีกระแสนิยมขึ้นมา ก็มีคนไปคอมเมนต์ถามนี่ละ ถ้าดังแล้วสิถิ่มพ่อโจบ่ หล้าน้อยอุ๋งอิ๋งก็ได้มาอัดคลิปบอกว่า ถึงสิโด่งสิเด่นสิดัง หรือสิทุกข์สิยากลำบากส่ำใด หล้าน้อยอุ๋งอิ๋งก็สิอยู่เคียงข้างพ่อโจนี่ละ บ่ไปไส แม้แต่พ่อคำผานมาเฮ็ดคลิปถาม หล้าน้อยอุ๋งอิ๋งก็ว่าหล้าบ่ได้เห็นแก่เงินปานนั้น ว่าเขาให้เป็นล้านก็ยังบ่เอา เป็น 10 ล้านก็บ่ไป หล้าบ่แม่นคนเห็นแก่เงินแบบนั้น เห็นบ่ครับ นั่นคือความคิดความอ่านเด็กน้อย อายุ 16 ปี ณ ตอนนั้น แต่ปัจจุบัน 19 ปี ผ่านเข้ามาครับ 3 ปีเนาะ 3 ปี แต่บ่ทันเต็มที่ว่าหล้าน้อยอุ๋งอิ๋งเข้ามาอยู่สาวน้อยเพชรบ้านแพง สิเต็มก็เดือนหน้าครับ หรือว่าปีหน้านั่นเอง ที่หล้าน้อยอุ๋งอิ๋งได้เข้ามาอยู่ในชายคาสาวน้อยเพชรบ้านแพง ครบรอบ 3 ปี อย่าลืมอย่าพลาดครับ พี่น้องป้องปาย มื้อแลงนี้ไปให้กำลังแรงเชียร์แรงใจ หล้าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพงเนาะครับเนาะ วัดปรางค์กู่ อำเภอปรางค์กู่ จังหวัดศรีสะเกษ ไปพ้อกันหลายๆ เด้อครับเด้อ ไปให้กำลังแรงเชียร์แรงใจ เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม